މިއީ ހަމައެކަނި ލުޤްމާން ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އަލިފް، ލާމް، މީމް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އެ. މިއީ ޙިކްމަތްތެރި ފޮތުގެ، އެބަހީ ޤުރުއާންގެ އާޔަތްތަކެއް. އެއީ އިޙްސާންތެރިންނަށްޓަކާ އޮތް ތެދުމަގާއި ރަޙްމަތެއް. އެއުރެންނީ ނަމާދު ޤާއިމްކޮށް، ޒަކާތްދީ، އަދި އާޚިރަތް ދުވަހާ މެދު ޔަޤީން ކުރާ މީހުންނޭ. އެއުރެން ވަނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ތެދުމަގެއްގެ މަތީގައޭ. އަދި ދިންނަވާނޭ މީހުންނީ ހަމަ އެއުރެންނޭ. ނުދަނެ ތިބެ، ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާކޮށް، އަދި މަލާމާތުގެ ގޮތުގައި ބޭނުން ކުރުމަށްޓަކާ ފައިދާއެއް ނެތް ވާހަކަ ގަންނަ މީހުން ވެސް މީސްތަކުންގެ ތެރެއިން ވޭ. އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބު އެއުރެންނަށް ހުއްޓޭ. އަދި އެމީހަކަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ކިޔަވާ ދެވޭ ހިނދު، ބޮޑާވެގަންނަ ޙާލު އެޔަށް ފުރަގަސްދީ އެނބުރި ހިނގާދޭ. އެ އާޔަތްތައް އެމީހަކަށް ނީވޭ ފަދައޭ. އެމީހާގެ ދެކަންފަތުގައި ބީރުކަމެއް ހުރި ފަދަމޭ. ފަހެ އެމީހަކަށް ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ ޚަބަރު ކަލޭގެފާނު ދެއްވާށި. ހަމަކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުރި މީހުން ދަންނާށި. އެއުރެންނަށް ނިޢުމަތުގެ ސުވަރުގެތައް ހުއްޓޭ. އެ ސުވަރުގެތަކުގައި އަބަދަށް ދެމި ތިބެނިވި ގޮތުގައި. އެއީ ﷲ ގެ ޙައްޤު ވަޢުދުފުޅެއް. އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންނަށް ފެންނަ ތަނބުތަކަކާ ނުލާ، އެކަލާނގެ އުޑުތައް ހެއްދެވި. އަދި ތިޔަބައިމީހުންނާއިގެން އެ ބިން ތެޅިފޮޅިގެންފާނެ ކަމަށްޓަކާ، ހަރުލާ ހުންނަ ފަރުބަދަތައް ބިމުގައި އެކަލާނގެ ލެއްވި. އަދި ދިރުން ދެއްވާފައިވާ އެންމެހާ ބާވަތްތަކުގެ ދިރޭ ތަކެތި އެ ބިމުގައި ފެތުރުއްވި. އަދި ތިމަން ރަސްކަލާނގެ އުޑުން ފެން ވެއްސެވީމެ. ދެން އޭގެ ސަބަބުން އެ ބިމުގައި މަންފާ ގިނަ ރަނގަޅު ހުރިހާ ބާވަތަކުން ގަސްގަހާގެހި ފެޅުއްވީމެ. މިއީ ﷲ ގެ ހެއްދެވުމެއް. އެކަލާނގެ ރަސްކަންފުޅު ނޫން ފަރާތަކުން ހަދާފައި ވަނީ ކޮން އެއްޗެއްކަން ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ފަހެ ދައްކާ ބަލާށޭ. އަދި ކީއްތަ؟ މުޝްރިކުން ވަނީ ބަޔާންވެގެންވާ މަގުފުރެދުމެއްގެ ތެރޭގައި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ލުޤުމާނުގެފާނަށް ޙިކްމަތް ދެއްވީމެ. އަދި ﷲ އަށް ޝުކުރު ކުރުމަށް އެންގެވީމެ. އަދި ޝުކުރު ކުރާ މީހާ ދަންނާށި. ފަހެ އެމީހާ ޝުކުރު ކުރާކަން ކަށަވަރީ އޭނާގެ އަމިއްލަ ނަފްސަށްޓަކައި. އަދި ކާފިރުވި މީހާ ދަންނާށި. ހަމަކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ލުޤުމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ނަޞޭޙަތް ދެއްވަމުން ވިދާޅުވި ހިނދު ހަނދުމަކުރާށި. އޭ ދަރިފުޅާއެވެ! ﷲ އަށް ތިބާ ޝަރީކު ނުކުރާށި. ހަމަކަށަވަރުން ޝަރީކު ކުރުމަކީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. އިންސާނާއަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ރަސްކަލާނގެ ވަޞިއްޔަތް ކުރެއްވީމެ. އޭނާގެ މައިމީހާ ބަލި ނިކަމެތިކަމުގެ މައްޗަށް ބަލި ނިކަމެތިކަމާއެކު މާބަނޑުގައި އޭނާ އުފުލިއޭ. އަދި އޭނާ ކިރު ތުނބުން ވީއްލުން ވަނީ 2 އަހަރުގައި. ތިމަން ރަސްކަލާނގެ އަމުރު ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެއަށާއި ތިބާގެ މައިންބަފައިންނަށް ޝުކުރު ކުރާށޭ. އެނބުރި ރުޖޫޢަވުން ވަނީ ހަމަ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. އަދި ތިމަން ރަސްކަލާނގެއާ މެދު ތިބާއަށް އެނގުމެއް ނުވާ އެއްޗެއް ޝަރީކު ކުރުމަށް އެ ދެމީހުން ގަދަ އަޅާފި ނަމަ، ފަހެ ތިބާ އެ ދެމީހުންނަށް ކިޔަމަން ނުވާށޭ. އަދި ދުނިޔޭގައި ހެޔޮ ގޮތުގައި އެ ދެމީހުންނާއެކު އުޅޭށޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ކިޔަމަންވެ، ރުޖޫޢަވީ މީހުންގެ މަގަށް ތަބަޢަވާށޭ. ދެން ތިޔަބައިމީހުން އެނބުރި ރުޖޫޢަވުން ވަނީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ އޭރުން ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ޚަބަރު ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އަންގަވާ ހުށީމެ. އޭ ދަރިފުޅާއެވެ! ހަމަކަށަވަރުން އެ ޢަމަލަކީ ރެވި އޮއްޓަރެއްގެ ބަރުދަން ހުރި ޢަމަލެއް ކަމުގައި ވިޔަސް، ހިލައެއްގެ ތެރޭގައި ވިޔަސް، ނުވަތަ އުޑުތަކުގައި ވިޔަސް، ނުވަތަ ބިމުގެ ތެރޭގައި ވިޔަސް، ޤިޔާމަތް ދުވަހުން ﷲ އެ ޢަމަލެއް ގެންނަވާނެތެ. ހަމަކަށަވަރުން ﷲ އީ އޯގާވަންތަކަން ބޮޑު މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ ދަރިފުޅާއެވެ! ތިބާ ނަމާދު ޤާއިމް ކުރާށި. އަދި ހެޔޮ ކަންތަކަށް އަމުރު ކުރާށި، އަދި ނުބައި ކަންތައް ނަހީ ކުރާށި، ތިބާޔަށް ޖެހޭ މުޞީބަތަށް ކެތްކުރާށި. ހަމަ ކަށަވަރުން އެކަން ވަނީ ޢަޒުމް ކަނޑައަޅަން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިންނޭ. އަދި މީސްތަކުންނަށް ކިބުރުވެރިވެ، ތިބާގެ ކޯތާފަތް އަނބުރާ ނުލާށި. އެބަހީ، މޫނު އަނބުރާ ނުލާށި. އަދި ބޮޑާވެގެންވާ ޙާލު ބިމުގާ ނުހިނގާށި. ހަމަ ކަށަވަރުން ކިބުރުވެރިވެ، ފަޚުރުވެރިވާ އެއްވެސް މީހަކު ދެކެ ﷲ ލޯބިވެ ވޮޑިގެނެއް ނުވެތޭ. އަދި ތިބާ ހިނގާ ހިނގުމުގާ މެދުމިނަށް ހިނގާށި. އަދި ތިބާގެ އަޑު މަޑުކުރާށި. ހަމަ ކަށަވަރުން އަޑުތަކުގެ ތެރެއިން އެންމެ ހުތުރުވެގެންވާ އަޑަކީ ޙިމާރުގެ އަޑުކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗެއް ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ޚިދުމަތްތެރި ކުރެއްވިކަން ތިޔަބައިމީހުންނަށް ނޭނގޭ ހެއްޔޭ؟ އަދި އެކަލާނގެ ނިޢުމަތްތައް ފާޅުވެގެންވާ ގޮތުގައްޔާއި، ފޮރުވިގެންވާ ގޮތުގަ ތިޔަބައިމީހުންގެ މައްޗަށް ފުރިހަމަ ކޮށްދެއްވި. އަދި އެއްވެސް ޢިލްމަކާ ނުލާ، ނުވަތަ ތެދުމަގަކާ ނުލާ، ނުވަތަ އަލިކަން ދެނިވި ފޮތަކާ ނުލާ، ﷲ އާ މެދު ޖަދަލުކުރާ ބަޔަކު މީސްތަކުންގެ ތެރެއިން ވޭ. އަދި ﷲ ބާވާލެއްވި އެއްޗަކަށް ތިޔަބައިމީހުން ތަބަޢަވާށޭ އެއުރެންގެ ގާތުގާ ބުނެވިއްޖެނަމަ، އެއުރެން ބުނާނެތެ، އަދި ކީއްހެއްޔެ؟ ތިމަންމެން ތަބަޢަވާހުށީ، ތިމަންމެންގެ ކާބަފައިން އެގޮތެއްގެ މަތީގާ ތިބޭތީ ތިމަންމެންނަށް ފެނުނު ގޮތަށޭ. ފަހެ، ނަރަކައިގެ ޢަޒާބަށް ޝައިޠާނާ އެއުރެންނަށް ގޮވާ ކަމުގާ ވިޔަސް ހެއްޔޭ؟ އިޙްސާންތެރިވެ ހުންނަ ޙާލު، ﷲ އަށް ކިޔަމަންވެ ކުރިމަތިލާ މީހާ ދަންނާށި. ފަހެ، އެމީހާ އެންމެ ވަރުގަދަ ޢަޤީދާގާ ހިފަހައްޓައިފިކަން ކަށަވަރޭ. އަދި ކަންކަމުގެ ނިމުން ވަނީ ﷲ ގެ ޙަޟްރަތަށޭ. އަދި ކާފިރުވި މީހާ، އޭނާގެ ކާފިރުކަމުން ކަލޭގެފާނު ހިތާމަވެރި ކުރުވިޔަ ނުދެއްވާށޭ. އެއުރެން އެނބުރި ރުޖޫޢަވާ ހުށީ ހަމަ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ، އޭރުން އެއުރެން ކުރި ޢަމަލުތަކުގެ ޚަބަރު ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އަންގަވާ ހުށީމެ. ހަމަ ކަށަވަރުން ﷲ އީ ހިތްތަކުގާ ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ކުޑަ ހިނދުކޮޅަކަށް އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ދުނިޔޭގާ އުފަލާއި އަރާމް ދެއްވާ ހުށީ. ދެން ގަދަފަދަ ވެގެންވާ ޢަޒާބަކަށް އެއުރެން ހުށަހަޅުއްވާ ހުށީމެ. އަދި ހަމަ ކަށަވަރުން އުޑުތަކާއި ބިން ހެއްދެވީ ކާކުހޭ؟ ކަލޭގެފާނު އެއުރެންނާ ސުވާލު ކުރައްވައިފި ނަމަ، އެއުރެން ބުނާނެކަން ކަށަވަރޭ، ﷲ އޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ޙަމްދު ހުރީ ﷲ އަށޭ. އަދި ކީއްތަ؟ އެއުރެން ކުރެ ގިނަ މީހުންނަކަށް އެކަމެއް ނޭނގެތެ. އުޑުތަކާއި ބިމުގާ ވާހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެން ވަނީ ﷲ އަށޭ. ހަމަ ކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ހަމަ ކަށަވަރުން ބިމުގާ ވާހާ ގަސްގަހާ ގެއްސަކީ ޤަލަމްތަކެއްކަމުގާ ވެފަ، އަދި ކަނޑު ދެލިކަމުގާ ވެފަ، އޭގެ ފަހަން ހަތް ކަނޑު އެއާ އެކުވިޔަސް، ﷲ ގެ ކަލިމަފުޅުތައް އެއިން ލިޔެ ހުހެއް ނުވާނެ. ހަމަ ކަށަވަރުން ﷲ އީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ހެއްދެވުން ވެސް، އަދި ތިޔަބައިމީހުން އަލުން ދިރުއްވާ ފޮނުއްވުން ވެސް، އެންމެ ނަފްސެއް ހެއްދެވުން ފަދައިން މެނުވީ ނުވޭ. ހަމަ ކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ދުވާލުގެ ތެރެޔަށް ރޭގަނޑު ވައްދަވާ، އަދި ރޭގަނޑުގެ ތެރެޔަށް ދުވާލު ވައްދަވާ، އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވީ ﷲ ކަން ތިބާޔަކަށް ނޭނގޭ ހެއްޔޭ؟ އެއިން ކޮންމެ އެއްޗެއް ކަނޑައަޅުއްވާފާވާ މުއްދަތަކަށް ހިނގަ ހިނގާ ހުރެތެ. އަދި ހަމަ ކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެނީ ހަމަ ކަށަވަރުން ﷲ އީ ޙައްޤުވަންތަ ރަސްކަލާނގެ. އަދި ހަމަ ކަށަވަރުން އެކަލާނގެ ފިޔަވާ އެއުރެން އަޅުކަންކުރާ ތަކެއްޗަކީ ބާޠިލު ތަކެއްޗެއް. އަދި ހަމަ ކަށަވަރުން ﷲ އީ އެންމެ މަތިވެރި، އެންމެ ޢަޒުމަތްތެރި ރަސްކަލާނގެ. ތިޔަބައިމީހުންނަށް އެކަލާނގެ އާޔަތްތައް ދެއްކެވުމަށްޓަކާ، ހަމަ ކަށަވަރުން ﷲ ގެ ނިޢުމަތުން ކަނޑުގާ ނާފަހަރު ދުވާތީ ތިބާޔަކަށް ނުފެނޭ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން ކެތްތެރިކަން ބޮޑު، ޝުކުރުވެރިވުން ބޮޑު ކޮންމެ މީހަކަށް އެކަމުގާ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ހިޔާ އަޅާ ފަރުބަދަތައް ފަދަ ރާޅުތައް އެއުރެން ވަށާލާފިނަމަ، އެކަލާނގެއަށް އީމާންކަން ޚާލިޞް ކުރާ ޙާލުގަ ﷲ އަށް އެއުރެން ދުޢާ ކުރާނެތެ. އަދި އެކަލާނގެ އެއުރެން ސަލާމަތް ކުރައްވާ އެއްގަމަށް ގެންދަވާފި ހިނދު، ފަހެ އެއުރެންގެ ތެރެއިން މެދުމިނު މީހުން ވޭ. އަދި ދެކޮޅު ހަދާ މީހުން ވެސް ވޭ. އަދި ކޮންމެ ޚިޔާނާތްތެރި ކާފިރަކު މެނުވީ ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް ދެކޮޅެއް ނަހަދާނެ. އޭ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށި. އަދި އެ ދުވަހުގާ ބަފަޔަކަށް ދަރިއެއްގެ މަތިން ކަމެއް ފުއްދައެއް ނުދެވޭނެ. އަދި ދަރިއަކަށްވެސް ބަފަޔަކަށް ކަމެއް ފުއްދައެއް ނުދެވޭނެ ދުވަހަކަށް ތިޔަބައިމީހުން ބިރުވެތިވާށި. ހަމަކަށަވަރުން ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދެއް. ފަހެ ދުނިޔޭގެ ދިރިއުޅުން ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިޔަ ނުދޭ ހުށިކަމެއް. އަދި މަކަރުވެރި ޝައިޠާނާ ތިޔަބައިމީހުން ﷲ އާ މެދު ހެއްލުންތެރި ކުރިޔަ ނުދޭ ހުށިކަމެއް. ހަމަކަށަވަރުން ޤިޔާމަތްވުމުގެ ވަގުތު ދެނެވޮޑިގަތުން ވަނީ ﷲ ގެ ޙަޟްރަތުގައި. އަދި އެކަލާނގެ ވާރޭ ވެއްސަވަތެ. އަދި ރަޙިމްތަކުގާވާ ތަކެތި އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މާދަމާ ހޯދާގަންނާނީ ކޮން ކަމެއްކަމެއް ނޭނގޭނެތެ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މަރުވާނީ ކޮން ބިމެއްގާ ކަމެއް ނޭނގޭނެތެ. ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ.